సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది. అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. సో చాలామంది మీ మొబైల్ నంబర్ అని అడుగుతున్నారు. సో మొబైల్ నంబర్ కావాలంటే మన వాట్సాప్ గ్రూప్ ఉన్నది ఒకటి. క్రియేట్ చేసిన ఆ గ్రూప్‌లో జాయిన్ అవ్వండి. సో ఇక్కడ స్క్రీన్‌షాట్ క్యూఆర్ కోడ్ చూపిస్తా అక్కడి నుంచి జాయిన్ అవ్వచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్‌మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. సో ఈ ఫస్ట్ ఫోటో కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 1 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఏ ఫోటో ఉందో దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ 3 ఫోటోస్ గ్యాప్ ఇచ్చేసేయండి. ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 3 ఫోటోస్ గ్యాప్ ఇచ్చేసేయండి. ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో 6 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు రెండవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. అది కూడా సేమ్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. మళ్ళీ దాని తర్వాత సెకండ్ ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. ఈ ఫోటో వదిలేసి మళ్ళీ ఇక్కడ 3 ఫోటోస్ చిన్న సైజ్ ఫోటోస్ ఉన్నాయిగా ఆ 3 ఫోటోస్ యాడ్ చేసుకోండి. సో టైమింగ్ చెప్తా. టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫోటోస్. సో ఇలా పేస్ట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ఉంటది. సో నేను టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ 5 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 3 ఫోటోస్ వస్తాయి. 3 ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ ఉందిగా ఈ 7 సెకండ్ నుంచి యాడ్ చేసుకోవాలి. సో ఈ ఫోటో పేస్ట్. మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. మళ్ళీ ఇంకో ఫోటో పేస్ట్. 3 ఫోటోస్ పేస్ట్ చేసుకోండి. సో 3 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో అయిపోయిందిగా. ఇప్పుడు నాలుగవ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఇప్పుడు చివరి వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ 10 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఈ ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది కంప్లీట్‌గా చివరి వరకు సేమ్ ఉంటది. సో లాస్ట్ వరకు వన్ బై వన్ ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఇలా 2 ఫోటోస్ యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా వన్ బై వన్ చివరి వరకు యాడ్ చేసుకోండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. సో చాలా ఎక్కువ ఫోటోస్ ఉంటాయి. ఈజీగా చేసుకోవచ్చు గానీ కొంచెం చూసి యాడ్ చేసుకోండి. కన్‌ఫ్యూజ్ అవ్వకుండా చివరి వరకు యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది కాబట్టి నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ ఫోటో వరకు యాడ్ చేసుకోండి. ఇక్కడ 29 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ అప్లై చేస్తే
సో ఇప్పుడు లాస్ట్ ఒక ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటో ఉన్నాయో ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇది చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇక్కడ ఎఫెక్ట్ మీద టచ్ చేసి పేస్ట్, ఎఫెక్ట్లో టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఇలా కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకుంటూ చివరి దాకా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలా కంప్లీట్ అయ్యే వరకు 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఎక్కువ ఫోటోస్ ఉంటాయి, ఈజీగా చేసుకోవచ్చు. కానీ కొంచెం చూసి యాడ్ చేసుకోండి, కన్ఫ్యూజ్ అవ్వకుండా. లాస్ట్ వరకు చూస్తేనే అర్థమవుతుంది వీడియో. సో ఇలా ప్రతి దానికి యాడ్ చేసుకుంటూ లాస్ట్ ఇక్కడ 29 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.